สวัสดีค่ะ พบกันอีกแล้วกับเอื้อยตุ๊กตาพาฝัน มาค่ะ มื้อใหม่วันใหม่เนาะค่ะเนาะ อากาศบรรยากาศตอนเช้าๆ ทางยุโรปเลยจ้ะเด้อ ยุโรปตอนเช้าๆ มากินกาแฟนำกันค่ะ กาแฟดำหอมๆ ค่ะ มา มื้อนี้เช้าอีหลีค่ะ มื้อนี้ตื่นแต่เช้า ตี 5 เคยลงมาค่ะ มาจัดโต๊ะอัน กินข้าวเช้าแต่เช้าเลย ของก็เต็มโต๊ะนะคะ แต่เอื้อยบ่ได้ถ่ายให้เบิ่ง เอื้อยนั่งอยู่มุมนี้ จั่งนั้นเพราะว่ากินข้าวเช้าแล้วก็พากันออกไปอัน เบิ่งหั้นเบิ่งนี่เนาะค่ะเนาะ ไปเบิ่งหลานสาวน้อยแข่งกีฬา ต่อจากนั้นก็น่ะเลยไปอันกังหันลมค่ะ เพราะมื้อนี้มันเป็นมื้ออันสุดท้ายที่เอื้อยของเอื้อยตุ๊กตาเพิ่นน่ะอยู่นำกับครอบครัว เอื้อยก็เลยลงมาแต่เช้า ปกติก็บ่ได้ออกเช้าไปเลยเนาะ อันนี้ต้องออกแต่เช้าเลย มา กินกาแฟกันก่อนค่ะ มื้อนี้ก็ไปเบิดมื้อเด้อค่ะ เด้อ เอื้อยก็นะ ทั้งอาหารไทยอาหารฝรั่งค่ะ อาหารไทยตอนเช้านี่มีแต่ข้าวสวยอันเนื้อหมูสามชั้นทอดเนาะค่ะเนาะ แกงส้ม น้ำพริก พริกน้ำปลาเนี่ยค่ะ อาหารฝรั่งก็มีอัน พวกอันที่มันกินกับขนมปังเนาะค่ะเนาะ แล้วก็แบบหวานก็มี แล้วก็ผลไม้ค่ะ ผลไม้ก็เพียบ น้ำส้ม ไข่ต้ม นมฮ้อน กาแฟ น้ำชา ว่ากันไปเนาะค่ะเนาะ แล้วแต่ผู้เลือกกินว่างั้นเถอะค่ะ โยเกิร์ตค่ะ กล้วย เพียบ หมดไปแล้วค่ะ โชคดีกันทุกบ้านนะคะเนาะ มื้อใหม่วันใหม่ สดชื่นสดใส ผู้ใดเป็นไข้ก็เซาไวๆ นะคะเนาะ สวัสดีจ้า